আমরা রোড শো করতে চলছি রনি কাকা দিতে, এখন আমরা যাবো পঞ্চরণ ক্লাবে। রনি ভয় পায়? Yes, I am ভয় পাতা হাই, ভয় পাইং, ভয় পাইং, I am ভয় পাইং। তার জন্য এখন রনি কাকা দিতে যাচ্ছি, ভত গান করছে, ভত ভুল ভুল বল গান গান করছে, গান কর গান কর গান কর। जीते फसे है धीरे धीरे, पागल हुआ है क्या धीरे धीरे, सर की सर से है धीरे धीरे, पागल हुआ है क्या धीरे धीरे, तेरी चुनरिया तेल ले गई, की ले गई तेल तेल ले गई।